ఇలాంటివి ఏవైనా చూసారంటే అబ్సల్యూట్లీ ఫేక్ అండి. స్నోరింగ్ మల్టిపుల్ కాజెస్ బట్టి వస్తది. సీ ముక్కు బ్లాకేజ్ అయినా స్నోరింగ్ రావచ్చు. గొంతు అంగటి లూజ్ అయినప్పుడు స్నోరింగ్ రావచ్చు. నాలుక బేస్ థిక్‌గా ఉన్నప్పుడు స్నోరింగ్ రావచ్చు. ఈవెన్ దవడ ఏమైనా తేడాగా ఉన్నా కూడా స్నోరింగ్ రావచ్చు. సో, స్నోరింగ్ అనేది ఏంటి రీజన్ అని తెలుసుకున్న తర్వాతే మనం ట్రీట్ చేయగలం. సో, స్నోరింగ్ కెన్ బి ట్రీటెడ్. చాలా ఈజీగా ట్రీట్ చేయొచ్చు. కానీ ఇక్కడ ముక్కులో పెట్టి బెలూన్ ఇలా పేల్చడం వల్ల స్నోరింగ్ మాత్రం రాదు, కానీ ఇంకో కండిషన్ మాత్రం రావచ్చు. అక్కడ ఉన్న అంగటి ఇంజురీ అయిపోయి స్నోరింగ్ ఎక్కువయ్యే ఛాన్సెస్ కూడా ఉన్నాయి. సో, ఇలాంటివి